heaven, we thank you for your faithfulness. పరలోకమందున మా తండ్రి నీ యొక్క విశ్వాస్యతను బట్టి వందనాలు తెలియజేస్తున్నాం. We thank you for your presence here, O God. నీ సన్నిధి మా మధ్య ఉంచినందుకు వందనాలు తెలియజేస్తున్నాం. We bow down before you and once again we worship and bless your holy name. మరొకసారి నీ సన్నిధిలో మేము తలవంచి మేము మోకరించి ప్రభువా నిన్ను ఆరాధిస్తున్నాం, మహిమపరుస్తున్నాం. యు ఆర్ ద లార్డ్ ఇన్ ద మిడ్స్ట్ ఆఫ్ us. మా మధ్యలో మీరే ప్రభువై ఉంటున్నారు. ఇట్స్ యువర్ హ్యాండ్ గాడ్ దట్ హస్ టు జాయిన్ దీస్ టూ లైవ్స్ టుగెదర్. నీ యొక్క హస్తమే వీరిద్దరి జీవితాలను ఇలా తీసుకుని వచ్చింది. అండ్ యు వుడ్ యూస్ యువర్ వర్డ్ అండ్ యువర్ హోలీ స్పిరిట్ లార్డ్ టు bring these lives together today. నీ యొక్క వాక్యాన్ని పరిశుద్ధాత్మను వాడుకొని వీరిద్దరి జీవితాలను మీరు ఏకం చేయనై ఉన్నారు. So we pray and commit these lives. అందుకోసం నాయన వీరి జీవితాలను మేము ప్రార్థించి సమర్పిస్తున్నాం. And we also pray, Lord, that we would be able to hear your voice beyond words of men. మనుషుని యొక్క స్వరమును మించి నీ యొక్క స్వరమును విననట్లుగా చేయమని ప్రార్థిస్తున్నాం. We are living in a time that we are surrounded by many many voices. మేము అనేక విపరీత స్వరాల మధ్యలో మేము మూయబడి ఉన్నాం. Many opinions of men. మనుషుని యొక్క విభిన్న ప్రకారాలు. Ideas of men. మనుషుని యొక్క ఆలోచనలు. Many many voices of God. అనేక స్వరాలు మా చుట్టూ తిరుగుతున్నాయి. They all desire to hear to have our attention. వారందరూ కూడా వారి యొక్క ధ్యానము అటువైపు ఉండాలని కోరుకుంటున్నారు. Every voice would like to take our attention or draw our attention. మా యొక్క ధ్యానము వారి స్వరం వైపు లాగాలని చూస్తున్నారు. But help us with God. ప్రభువా సహాయం చేయండి. In the midst of all those voices. ఆ యొక్క స్వరములన్నిటి మధ్యలో. To hear your voice today morning. నీ స్వరాన్ని వినునట్లుగా మాకు సహాయం చేయండి. Especially our dear brother Murali and sisters. ప్రత్యేకించి మురళి సత్య జీవితంలో వినునట్లు చేయండి. So we commit these times unto thee. ఈ సమయాన్ని మీకు సమర్పిస్తున్నాం. Holy Spirit, we pray that you would grant us the liberty and the anointing to share your counsels. నీ యొక్క మాటలు పంచుకోవడానికి కావాల్సినటువంటి ఆత్మాభిషేకమును మాకు దయచేయమని ప్రార్థిస్తున్నాం. We worship and bow before you once again. మరొకసారి నీ పాద సన్నిధిలో మేము ఆరాధిస్తున్నాం, స్తుతిస్తున్నాం. In Jesus' most precious and matchless name we pray, Lord. యేసుక్రీస్తు వారి శ్రేష్టమైన నామమును ప్రార్థిస్తున్నాం మా తండ్రి. Amen. Amen. We heard the precious testimony of Murali and Sister Satyavati. Sahodari Satyavati mari sahodarudu Murali yokka shreshthamaina sakshyalu manu vinnam. We are living in a world where many marriages are conducted all over the world. Prapanchamlo anni chotla ee vivahalu jarugutu unnai. And we know that when it comes to marriage, ee yokka vivaham daggariki vachetappudiki our culture display a very significant role. మనకు ఉన్నటువంటి ఆ సంస్కృతి చాలా పెద్ద పాత్ర వహిస్తుంది. Our attitudes, our actions go in the direction of our culture that we have grown up. మనం ఎక్కడైతే పుట్టి పెరిగామో అదే మన యొక్క కల్చర్ లో ఉంటుంటది. But for a true disciple of Jesus Christ, gani Yesu Christ prabhu vaari yokka nija shishyuduga, or a true Christian, ledha nija Christavuduga, our lives are not to be shaped by our culture. Mana yokka jeevithalu mana chuttunnatvanti culture dwara adi kadalinchabadakudadu. Our lives are to be governed and shaped by God's word. మన యొక్క జీవితాలు దేవుని యొక్క వాక్యము చేత ప్రభావితులే, దాని అధీనంలో ఉండాలి. You know, our attitudes have to be shaped and controlled by the word of God and by the Holy Spirit. మన యొక్క వ్యవహారాలు ఆలోచనలు దేవుని ఆత్మ మరియు వాక్యము చేత నియంత్రణ చేయబడాలి. Yes. We have to bring our lives to the principles of God. మన జీవితాలు దేవుని యొక్క నియమ ప్రకారంగా ఉండాలి. In the testimony, one thing would stand out very clearly, and that is they both desired to do God's will. వీరిద్దరి సాక్ష్యాల ద్వారా ఒకటి స్పష్టంగా అర్థమైంది ఏంటంటే వారు దేవుని చిత్తాన్ని చేయాలని ఆశించారు. But this is where, you know, millions of people have failed. ఇక్కడే అనేక మంది తప్పిపోయారు. Yes. When it came to marriage, many did not wait for God's will and they did not therefore do God's will.
వివాహ సందర్భంకి వచ్చేటప్పటికి దేవుని చిత్తం కోసం వేచి ఉండలేదు, దేవుని చిత్తాన్ని జరిగించలేదు కూడా. యు నో ఇట్స్ సో మచ్ విజిబుల్ ఆల్ అరౌండ్ us. Whatever background of faith we may come from, manam ye matham nunchi vachinappudiki idi mana chuttunnatuvanti kutumbalu spashtanga kanapadutundi. You know, when we turn to the book of 1 Peter and chapter 2, modati petru rendo adhyayam manam chusinappudu and verse 11 padakondava vachanamlo, you know, this is what the apostle Peter, one of the disciples and apostles of Jesus, wrote. He said, "Dearly beloved, I beseech you as strangers and pilgrims, abstain from fleshly lusts which war against the soul." 1 Peter chapter 2 verse 11. It's different. 1 Peter verse 11. It's a long verse, not just... Is it? Yeah. That is connected. Can you repeat it? Yeah. "Dearly beloved, I beseech you as strangers and pilgrims, abstain from fleshly lusts." Sorry. ప్రియులారా, మీరు పరదేశులను యాత్రికులై ఉన్నారు గనుక ఆత్మకు విరోధముగా పోరాడు శరీర ఆశలను విసర్జించి. Yes. So Peter says here, పేతురు కూడా చెప్తున్నాడు కదా, I urge you as aliens, as strangers. మీరు పరదేశులు అని ఇక్కడ పేతురు వినతి చేస్తున్నాడు. He says that we are strangers. మనము పరదేశులమై ఉంటున్నాం. We are aliens, we are pilgrims. మనము యాత్రికులమై ఉంటున్నాం, పరదేశులమై ఉంటున్నాం. Abstain from the fleshly lusts. అందుకోసం శరీరానుసారమైనటువంటి ఆశలను విసర్జించాలి. Yes. So we turn again to the book of Romans. రోమీయులకు రాసిన పత్రిక 12 12వ అధ్యాయం అండ్ వర్స్ 1 అండ్ 2 మొదటి రెండు వచనాలు. It says, "I beseech you," again that expression, "therefore, brethren, by the mercies of God, that you present your bodies a living sacrifice, holy, acceptable unto God, which is your reasonable service, and be not conformed to this world, but be transformed by the renewing of your mind, that ye may prove what is that good and acceptable and perfect will of God." ఇక్కడ అదే పత్రకారుడు ఇక్కడ చెప్తున్నాడు కదా, వినతి చేసుకుంటూ సహోదరులారా, పరిశుద్ధమును దేవునికి అనుకూలమైన సజీవ యాగముగా మీ శరీరములను ఆయనకు సమర్పించుకున్నాడని దేవుని వాస్యులను బట్టి మిమ్మల్ని బతిమాలుకొనుచున్నాను. ఇట్టి సేవ మీకు యుక్తమైనది. మీరు ఈ లోక మర్యాదను అనుసరింపక ఉత్తమమును అనుకూలమును సంపూర్ణమునై ఉన్న దేవుని చిత్తమేద పరీక్షించి తెలుసుకున్నట్లు మీ మనసు మారి నూతన మగుటి వలన రూపాంతరము పొందుడి. సో ఇట్ సేస్ హియర్ రెన్యూయింగ్ అవర్ మైండ్స్ not to be conformed to the world and its ways. ఇక్కడ చెప్తున్నాడు కదా, మన మనసులు మారి నూతనముగా రూపాంతరం చెందాలి. ఎందుకంటే ఈ లోక మర్యాదను అనుసరింపకూడదు. So there are many scriptures. ఇలాగ అనేకమైన లేఖనాలు ఉన్నాయి. The Lord says that his true disciples are not to go by the way the world will go, but they need to go the way of the Lord. ఈ మాటలు చదవడంలో గల ముఖ్య ఉద్దేశం ఏంటంటే, లోకం ఎలాగెళ్తుందో దేవుని బిడ్డలు అలా వెళ్ళడానికి అనుమతి లేదు. దేవుని వాక్యం ఏం చెప్తుందో ఆ ప్రకారంగా వెళ్ళాలని దేవుని వాక్యం చెప్తుంది. Therefore, when a disciple of Jesus Christ, యేసు క్రీస్తు ప్రభు వారి యొక్క శిష్యులు, thinks about marriage, వివాహం విషయం వచ్చేటప్పటికి, we dare not to allow the world and its ways, లోకాన్ని దీనిలోనికి అనుమతించకూడదు, లోకస్తుల్ని, we never go by the pattern of the world, లోకం ఎలా తీరు ఉన్నదో తీరుతెన్నులు ఉన్నదో అలాగ దేవుని బిడ్డలు వెళ్ళడానికి అనుమతి లేదు. The trends of the world, they are not to shape our mindsets. మన యొక్క మనస్తత్వాలని లోకం నడుస్తున్న దాన్ని బట్టి కదిలించబడకూడదు. Our thinking, మన ఆలోచన, our actions, మన క్రియలు, our attitudes, మన యొక్క వ్యవహారాలు. And I thank God for the way God helped our dear brother Murali and sister Satyavadi to really seek the will of God concerning their marriage.
సహోదరుడు మురళి, సహోదరి సత్యవతి వారి వివాహాల్లో దేవుని యొక్క చిత్తం కోసం వెతకడానికి వారికి దేవుడు సహాయం చేసినందుకు నేను దేవునికి వందనాలు తెలియజేస్తున్నాను. Yes, and I know in their testimonies, respective testimonies, వారిద్దరు సాక్ష్యాల వల్ల that they went through struggles. వారు ఆ దేవుని చిత్తం కనుగొనడంలో కొన్ని ఇబ్బందులు ఎదుర్కొన్నారు. If anybody wants to do God's will, struggles will be part of it. ఎవరైనా దేవుని చిత్తాన్ని కనుగొనాలి చేయాలంటే ఆ కష్టాలు అనేది దాంట్లో ఒక భాగమై ఉన్నది. Yes, because if you want to do God's will, then you have to say no to your will. నీవు దేవుని చిత్తాన్ని చేయాలనుకున్నప్పుడు నీ సొంత చిత్తానికి వద్దు కాదు అని అనాలి. You have to say no to your desires and likings. నీ యొక్క ఇష్టాలకు నీ కోరికలకు కాదు అని చెప్పాలి. You have to say no to what sometimes our relatives and friends would say to us. కొన్నిసార్లు మన స్నేహితులు మన బంధువులు చెప్పిన దానికి కూడా కాదు అనాలి. So anybody who wants to do God's will always go through struggles. అందుకోసమే ఎవరైనా దేవుని బిడ్డలు దేవుని చిత్తాన్ని చేయాలనుకున్నప్పుడు ఈ ఇబ్బందులు కష్టాలు ఎదుర్కొంటారు. Yeah, that's what Sister Satyavati is smiling and telling. Yes. దాన్ని బట్టి and now my brother here. So this is the way. ఇది ఈ మార్గము ఇలాంటిదే. But we seek the Lord and we wait for his will to be made known. మనం ఆయన ముఖాన్ని వెతికి ఆయన యొక్క చిత్తం కోసం మనం వేచుకుని ఉంటాం. Yes. So why do we need to wait on God? Enduku manam devuni meeda aanukoni vechi undali? Today marriage has become many things to many people. Ee rojuna vivaham anedi aneka mandiki aneka karanalaku bhootamayunnadi. We have no time to get into all that. Aa vivaralanni cheppadaniki samayam ledu manaki. Marriages are ending in divorce within no time. Samayam ento samayam pattadu ventane vidakulu dakka kooda ellipothadu vaalla vivaham. You know, they go through all the things that they know as the procedure according to culture, according to their faith, but everything is now falling apart. వారు మతస్ ఆర్ ఫాలింగ్ అపార్ట్. వారు మత ప్రకారంగా కానివ్వండి, వారు పుట్టి పెరిగినటువంటి కల్చర్ ప్రకారంగా కానివ్వండి, పెళ్ళిళ్ళు అంటే జరిగిపోతాయి కానీ ఆ విడాకుల దాకా కూడా వెళ్ళిపోతుంటాయి. Why is it happening? ఎందుకు అలా జరుగుతుంది? I'll come to some of those things a little later. దాంట్లో కొన్ని విషయాలు తర్వాత చెప్తాను. But as we heard the testimonies of these two, ఇద్దరు సాక్ష్యాలు మనం విన్నట్టుగా, they sought the will of God, వారు దేవుని చిత్తాన్ని వెతికారు, they went through struggles, కొన్ని కష్టాలు ఎదుర్కొన్నారు, they had to wait for God to come forth with his mind and make it known to them. దేవుని యొక్క చిత్తం ఏంటో స్పష్టంగా తెలిసేంత వరకు వారు వేచుకుని ఉండాల్సి వచ్చింది. You know, many times we hear that I like, that's my will, I will do it. ఇది నాకు ఇష్టం, అది నాకు కాబట్టి నేను నాది నా ఇష్టం నుంచి నెరవేరుస్తాను అంటాం. దట్స్ వాట్ వి హియర్ అమంగ్ యంగ్ పీపుల్ టుడే. ఈ రోజున యవన యొక్క లోకంలో అదే చూస్తాం. వాట్ పీపుల్ వుడ్ సే అబౌట్ ఇట్. I don't care for what people say about it. ప్రజలు దాని విషయంలో ఏమంటారు నాకు ఏం పట్టేం లేదు అంటారు వీళ్ళు. But in the midst of all that, వాటన్నిటి మధ్యలో, for two young people to seek the Lord, wait for God, is not an ordinary thing. అలాంటి యవ్వన తరంలో ఈ ఇద్దరు యవ్వన బిడ్డలు దేవుని చిత్తం కోసం వేచుకుని ఉండడం అనేది అది సామాన్యమైన విషయం కాదు. ఐ డోంట్ నో ఇఫ్ పీపుల్ కాల్డ్ ఆర్ యు పాగల్. హిందీ మే పాగల్ బోల్తా అనొచ్చు మిమ్మల్ని. ఇతనా దీన్ వెయిట్ కర్రే, అరే ఇన్ని ఇన్ని రోజుల నుంచి ఎందుకు వెయిట్ చేస్తారు పిచ్చోడా మురళి అని అనొచ్చు. వెన్ ఇస్ యువర్ స్టడీస్? Now you got a job, next is marriage in the program. Nee chadulu chakkaga muginchabaddai, neeku udyogam government udyogam dorikesindi, neeku vivaham chesko, get married with whatever you like with. Nee evarni ishtapadtha vaalu chesko, it's your life, you have to live, come on. Ah, nuvu evaru kavalanukunta vaalu teesukochu chesesko. And then in 6 months that is over. Ah, 6 nela tarvata ayipindi ante. Now look for another one. Ayipindi aa vivaham akkada ayipindi. What's happening in the world, whether it's developed countries like US, Canada, Europe or other places, or in India, everything is the same today. ఇక్కడ విదేశాల్లోనే కాదు ఇక్కడ కూడా మొదలైపోయింది పెళ్ళై 6 నెలల తర్వాత విడాకులు. Listen carefully, why did they seek the mind of God? ఎందుకు మనం దేవుని యొక్క చిత్తాన్ని వెతకాలి? Because God instituted marriage.
ఎందుకంటే దేవుడే ఈ వివాహం అనే దాన్ని ఈ వ్యవస్థను ఆరంభించాడు. హి ఇస్ ద వన్ హు ఇన్స్టిట్యూటెడ్ మ్యారేజ్. ఈ యొక్క వివాహం అనేటువంటి ఆలోచన పద్ధతి వ్యవహారం దేవుడే ఏర్పాటు చేశాడు. ఇట్ ఇస్ నాట్ ఎన్ ఇమాజినరీ థింగ్. ఇదేదో ఊహాత్మకమైనది కాదు. ఇట్ ఇస్ వాట్ గాడ్ డిడ్ విత్ హిస్ ఓన్ హ్యాండ్. దేవుడు తన యొక్క స్వహస్తాలతో చేశాడు ఈ పని. యు నో దట్స్ వాట్ వి రీడ్ ఇన్ ద బైబిల్. అదే మనం దేవుని వాక్యంలో చదువుతాం. గాడ్ క్రియేటెడ్ మ్యాన్. దేవుడు మనిషిని సృజించాడు. హి క్రియేటెడ్ వుమన్. ఆయన స్త్రీని సృజించాడు. అండ్ హి జాయిన్డ్ దెం టుగెదర్. వారిద్దరిని కలిపాడు. సో ఇట్స్ నాట్ ఎన్ ఇమాజినరీ స్టోరీ. ఇదేదో ఊహాత్మకమైన కథ కాదు. ఇట్ ఇస్ రికార్డెడ్ ఇన్ గాడ్స్ వర్డ్ ద బైబిల్. దేవుని వాక్యమే అయిన బైబిల్లో రాయబడి ఉన్నది. సో మ్యారేజ్ వాస్ క్రియేటెడ్ బై గాడ్. వివాహము అనేది దేవుని ద్వారా సృజింపబడింది. అండ్ ఇట్స్ ఎ సేక్రెడ్ యూనియన్ బిట్వీన్ one man with one woman. ఒక్క పురుషుడు ఒక్క స్త్రీ మధ్యలో పరిశుద్ధమైనటువంటి సంబంధం ఇది. ఇట్స్ ఎ కావెనెంట్ రిలేషన్షిప్. ఇది నిబంధనతో కూడినటువంటి సంబంధం. అండ్ ఇట్స్ ఎ రిలేషన్షిప్ దట్ లాస్ట్ యాస్ లాంగ్ యాస్ దే బోత్ లివ్. భూమి మీద వారి ప్రాణాలు బ్రతుకున్నంత వరకు ఆ సంబంధం అలాగే నిలిచి ఉంటుంది. నౌ దిస్ ఇస్ వాట్ గాడ్ మెంట్ బై మ్యారేజ్. God meant by family. దేవుని యొక్క దృష్టిలో ఆ వివాహం అంటే ఇదే అంతేకాదు రెండు కూడా కాదు. Marriage did not come forth in the mind of man. మనుషుడు ఆలోచించి సృజించినది కాదు వివాహం అనేది. You know, man did not say, now look, I am of age, I must be married. No, it is God. ఈ నేను మనుషుడు అయిపోయాక నాకు వివాహం కావాలని మనుషుడు అక్కడ డిమాండ్ చేయలేదు. It is God who saw the need in man. దేవుడే మనుషునికి ఇది అవసరతని చూశాడు. And God said, let me therefore make a woman for him. అతని కొరకు నేను ఒక స్త్రీని చేస్తాను అని అనుకున్నాడు. God conducted the first marriage. మొట్టమొదటి శిశువులో మొట్టమొదటి వివాహాన్ని దేవుడే ఆయన ఆరంభించేశాడు. When God designed marriage, దేవుడు దాన్ని రూపించినప్పుడు, he designed marriage to be a picture of himself. ఆ యొక్క వివాహం తన్ను తానుకు ప్రతిరూపముగా చేశాడు. ఐ కెనాట్ ఎక్స్ప్లెయిన్ ఆల్ దట్ టుడే ఇన్ అ షార్ట్ టైం. ఈ కొద్ది సమయంలోనే సమస్తం నేను వివరించలేను. యు ఆర్ ఆల్ రెడీ టు హావ్ ఎ వండర్ఫుల్ లంచ్ ఆఫ్టర్ దిస్. ఈ వివాహ కార్యక్రమం అయిన తర్వాత అద్భుతమైన బిందు మీరు అనుభవించాల్సి వస్తున్నారు. టేక్ యువర్ టైం. మీ సమయాన్ని నేను ఎక్కువ తీసుకోను. బట్ ఇట్స్ ఎ పిక్చర్ ఆఫ్ గాడ్ హింసెల్ఫ్. దేవునికి ప్రతిబింబింప చేసేదే వివాహం. మ్యారేజ్ ఇస్ ఎ పిక్చర్ ఆఫ్ గాడ్ హూ ఈస్ a triune or an expression of his trinity. Trithomai unnatuvanti devunini pratibimimpa chesede vivahamai unnadi. Marriage is also a picture of God and his people. Vivaham anedi devudu tana prajalaku kuda pratibimpa chestundi. Marriage is also a picture of Christ and the church. Vivaham anedi Christu mariyu ayani yokka sanghamunaku pratibimbamga unnadi. Remember, when we mess around with the institution called marriage, we distort the picture of God himself. మనము ఈ వివాహ వ్యవస్థను గాని మనము గందరగోళం చేసామా? దేవుని యొక్క ప్రణాళికను కూడా మనము గందరగోళం చేస్తాం. See, when we distort, మనం దాన్ని విడదీసాం అనుకోండి, when we mess up with marriage, ee vivahana gaane manamu gandragolam chesam anukondi, that is when we distort the picture of God. Devuni yokka chitramunu kuda manam paadu chestunnam. You know, there we see a different picture and people ask, why at all there should be something called marriage? It's a distorted picture of God. Adi I didn't get. You know, when we mess up with marriage, vivahana gana manam paadu chesthe, it gives a very bad picture of God. Adi devuniki chedda chitrana manam srujinchina varam avutunnam. You know, we bring dishonor to God. Dani devuniki manamu avamana parichayadiga untunnam. So we need to understand that marriage is a matter very very important, both morally and spiritually. అందుకోసమే వివాహం అనేది నైతికంగాను ఆత్మీయంగాను చాలా ప్రాముఖ్యమైనది. అండ్ దేర్ఫోర్ వన్ ఈస్ టు సీక్ ద విల్ ఆఫ్ గాడ్. అందుకోసమనే ఎప్పుడైనా వివాహం అనే శబ్దం వచ్చిందంటే దేవుని యొక్క చిత్తాన్ని వెతకడం అవసరం. గాడ్ దట్ బోత్ మురళి అండ్ సత్యవతి దే బోత్ సాట్ ద లార్డ్ అండ్ హావ్ కమ్ టు నో ద
the mind of God about marriage. నేను దీన్ని బట్టి వందనాలు తెలియజేస్తున్నాను, మురళి సత్యవతి వీరిద్దరూ కూడా దేవుని చిత్తాన్ని వెతికినందుకు. And I thank God for that foundation on which you are to build your family life. ఆ యొక్క వైవాహిక జీవితాన్ని ఆ దేవుని చిత్తం అనే పునాది మీద వేసుకుంటున్నారు కాబట్టి మేము దేవునికి వందనాలు తెలియజేస్తున్నాము. Today you both are presenting yourselves to the Lord that you may be joined together in the holy matrimony. మీరిద్దరు ఈ పరిశుద్ధ వివాహములో జతపరచబడి మిమ్మల్ని మీరిద్దరు కలిపి దేవునికి సమర్పించుకుంటున్నారు. As you mentioned in your testimony, మీరు సాక్ష్యంలో చెప్పినట్టుగా, that you laid these things on the altar of God. ఈ విషయాలన్నిటిని కూడా దేవుని యొక్క వేదిక మీద పెట్టారు. Remember that that which begins at the altar of God must remain on the altar of God. దేవుని బలిపీఠం మీద పెట్టినవి ఏదైతే మీరు పెట్టారో అవన్నీ కూడా అలాగే నిలిచి ఉండాలి. Rather it should continue on the altar of God. మరో మాటలో చెప్పాలంటే ఆ యొక్క బలిపీఠం మీద కొనసాగించబడుతూ ఉండాలి. And the Lord will bring that into fulfillment according to his purpose. ఆయన ఉద్దేశం చొప్పున దేవుడు దానిని సంపూర్ణం చేస్తాడు. So remember the altar talks about the cross. ఈ యొక్క బలిపీఠం అనేది క్రీస్తు సిలువకు. అండ్ వి మస్ట్ మెయింటైన్ దట్ వర్కింగ్ ఆఫ్ ది ఆల్టర్ ఇన్ అవర్ లైఫ్స్ కంటిన్యూలీ. ఆ యొక్క బలిపీఠం మీద నిలిచి ఉండడానికి మనం కృషి చేయాలి. Yes, so I would like to encourage you that as we heard in the wedding in Chennai 2 weeks back, you know, the pattern of God is important in your life. Manamu gata rendu varala krindada jarigina vivahamlo vinnam kada, Chennai lo jarigina vivahamlo devuni yokka roopamu leka ayana yokka namuna achala avasaramaina. You know, God has given a pattern for our family life. Mana vaivahika jeevithani kuda devudu oka maadirini ichadu. You know, and we need to not only have the foundation, but the house also has to come up according to God's pattern. ఏ రీతిగా వివాహ జీవితానికి దేవుని చిత్తం అనే పునాది వేశామో అదే దేవుడు ఏర్పాటు చేసిన మాదిరి చొప్పునే మన యొక్క గృహమును కూడా నిర్మించాలి. Now we know that the foundation in your life is Christ. మనం ఎరుగుదాం మీ యొక్క జీవితాలకు పునాది క్రీస్తే. Your family life, the foundation is the will of God. మీ వైవాహిక జీవితానికి దేవుని చిత్తము పునాది అయ్యింది. The super structure of your family life. ఇప్పుడు ఆ పునాది మీద కట్టబడబోయేటువంటి భవనము also have to be Christ. అది క్రీస్తే ఉండాలి. So it's not only that you sought the will of God concerning marriage, but in your family life you have to continually seek the will of God. వివాహం జరిగేంత వరకు దేవుని చిత్తాన్ని వెతికి అక్కడతో ఆపు చేయడం కాదు గాని, రాబోయే రోజుల్లో కూడా దేవుని యొక్క చిత్తాన్ని ప్రతి విషయంలో వెతుకుతూ ఉండాలి. Yes. Now as you know, God is a God of restoration. మనం ఎరుగుదాం కదా, దేవుడు తిరిగి సమకూర్చే దేవుడు. He is restoring everything that is lost. ఏదైతే కోల్పోయిందో వాటన్నిటిని కూడా తిరిగి సమకూరుస్తున్నాడు ఆయన. And that is your calling as you testified, sister very specifically said from 2 Timothy chapter 1 verse 9. సహోదరి 2 తిమోతి 9:9 ప్రకారంగా ఆమె సాక్ష్యం ఇచ్చింది. ఆ సాక్ష్యం బట్టి అది తిరిగి సమకూర్చే పని దేవుడు చేస్తున్నాడు. So you both have been saved according to his purpose. మీరిద్దరు కూడా ఆయన ఉద్దేశం చొప్పున రక్షించబడ్డారు. That purpose must progress on even in your married life. మీ వైవాహిక జీవితంలో కూడా ఆ ఉద్దేశమే కొనసాగించబడాలి. So it's very important. ఇది చాలా ప్రాముఖ్యమైనది. It's very important for us to see that we go by God's mind and God's will in your day-to-day family life. ప్రతి విషయంలో అనుదిన జీవితంలో దేవుని యొక్క చిత్తమును మనం కనుక్కొని ఆ ప్రకారంగా చేయాలి. ఓకే, దిస్ ఇస్ కమింగ్ డౌన్. ఓకే, రైట్. ఐ వుడ్ లైక్ టు టర్న్ us టు ద బుక్ ఆఫ్ 1 పీటర్ మొదటి పేతురు అండ్ చాప్టర్ 2 2వ అధ్యాయం. ఇఫ్ యు హ్యావ్ అ బైబిల్ ప్లీజ్ టర్న్ విత్ మీ
మీ దగ్గర బైబిల్స్ ఉంటే మీరు తెరిచి చూడొచ్చు. ఎస్, చాప్టర్ 2 వర్స్ 21, రెండవ అధ్యాయము 21వ వచనం. ఎస్, ఫర్ ఈవెన్ వేర్ అంటు, ఫర్ ఈవెన్ హియర్ అంటు వేర్ హి కాల్డ్, బికాజ్ క్రైస్ట్ ఆల్సో సఫర్డ్ ఫర్ us, leaving us an example that ye should follow his steps. క్రీస్తు కూడా మీ కొరకు బాధపడి మీరు తన అడుగు జాడల యందు నడుచుకున్నట్లు మీకు మాదిరి ఉంచిపోయెను. So we see the word of God saying that our example is the Lord Jesus Christ. ఇక్కడ వాక్య ప్రకారం మనం చూస్తుంటే మన యొక్క మాదిరి యేసుక్రీస్తే. So listen very carefully, both of you. మీరిద్దరు చాలా జాగ్రత్తగా వినండి. As I said, the foundation is the will of God. నేను ముందు చెప్పాను కదా, మీ యొక్క పునాది దేవుని చిత్తము. క్రైస్ట్, ఆ పునాది క్రీస్తే. Now the super structure is also Christ. పైన కట్టబడేటువంటి భవనం కూడా క్రీస్తే ఉండాలి. It is the pattern of God. అది దేవుని యొక్క మాదిరి. సో డు నాట్ బ్రింగ్ ఎనీ చేంజెస్ టు ద ప్యాటర్న్ విచ్ ఇస్ క్రైస్ట్ హింసెల్ఫ్. క్రీస్తు అనేటువంటి మాదిరిలో ఏ రకమైనటువంటి మార్పులు చేర్పులు చేయడానికి వీల్లేదు. పీటర్ సేస్ హి సఫర్డ్ ఫర్ us and left an example for us. ఇక్కడ పేతురు చెప్తున్నాడు కదా, ఆయన మన కొరకు బాధపడి ఒక మాదిరి ఉంచిపోయాడు. సో క్రైస్ట్ ఈస్ ది ఎగ్జాంపుల్ అండ్ మోడల్ ఫర్ మురళి అండ్ ఆల్సో సత్యవతి. మురళి కోసం మరి సత్యవతి కోసం వీరిద్దరికి కూడా క్రీస్తే మాదిరి అయి ఉంటున్నాడు. Yes. As I've shared, maybe you heard even me share this before. ఈ యొక్క మాటలు చెప్పడం మీరు ముందుగానే విని ఉండొచ్చు. ఇన్ ద బైబుల్ వి డు నాట్ ఫైండ్ ఎనీ మోడల్ మ్యారేజ్ ఆర్ ఎ మోడల్ ఫ్యామిలీ ఇన్ దట్ సెన్స్. బైబిల్ అంతట్లో కూడా ఒక మాదిరికరమైనటువంటి కుటుంబము కానీ లేక దంపతులు కానీ మనకు బైబిల్లో కనబడదు. ఎస్పెషల్లీ ఇన్ ద న్యూ టెస్టమెంట్. ప్రత్యేకించి క్రొత్త నిబంధనలో లేరు. యాజ్ వి నో దట్ పీటర్ వాస్ నెవర్ పీటర్ వాస్ మ్యారీడ్. పేతురు గారికి వివాహం అయింది. బట్ పాల్ వాస్ నెవర్ మ్యారీడ్. పౌల్ గారికి ఎప్పుడు వివాహం జరగలేదు. పాల్ వాస్ నాట్ మ్యారీడ్. పౌల్ గారికి వివాహం జరగలేదు. బట్ పీటర్ వాస్ మ్యారీడ్. పేతురు గారికి మాత్రం జరిగింది. We do not read about Peter's wife's name. పేతురు గారి యొక్క భార్య పేరు ఏంటో బైబిల్లో లేదు. Yes. We do not know how many children Peter had. పేతురు గారికి ఎంతమంది పిల్లలు ఉన్నారో అది కూడా లేదు. So we do not find a model marriage and family in the New Testament. క్రొత్త నిబంధనలో ఒక మాదిరికరమైన వివాహం గాని కుటుంబం గాని మనకు కనబడడం లేదు. So we see Christ as the example for both man and woman in the Bible. Bible prakaranga purushuniki streeki virindariki kuda క్రీస్తే మాదిరి అయి ఉంటున్నాడు. Yes. And we know that Christ was never married. యేసు ప్రభువు ఎప్పుడు కూడా ఆయనకు కూడా వివాహం ఎప్పుడు జరగలేదు. Now the question is that how can he be an example to us? ఆయన వివాహం జరగకుండా వీరిద్దరికి ఎలా మాదిరిగా ఉండగలడు? But that's what the Bible says. అదే బైబిల్ చెప్తుంది. That Christ is our example. క్రీస్తే మనకు మాదిరి అయి ఉంటున్నాడు. క్రైస్ట్ ఈస్ ద మోడల్ అండ్ ఎగ్జాంపుల్ ఫర్ ద హస్బెండ్. క్రైస్ట్ ఈస్ ద మోడల్ అండ్ ఎగ్జాంపుల్ ఫర్ ద వైఫ్. ద బైబిల్ సేస్. బైబిల్ చెప్తుంది కదా, భర్తకు క్రీస్తు మాదిరి అంటున్నాడు, భార్యకు కూడా క్రీస్తు మాదిరి అంటున్నాడు. Yes, Christ manifested his life through his sufferings. ఆయన ఏ రీతిగా మాదిరి అయి ఉంటున్నాడంటే ఆయన శ్రమ పడుట ద్వారా. హిస్ సాక్రిఫిషియల్ డెత్, ఆయన కన్ఫెస్ ఇన్ యువర్ టెస్టిమనీ, త్యాగపూరితమైనటువంటి మరణము ద్వారా ఆయన మాదిరి అయి ఉంటున్నాడు. నౌ దట్ ఈస్ ది యాటిట్యూడ్ దట్ బోత్ ద హస్బెండ్ అండ్ ద వైఫ్ ఆర్ టు హ్యావ్.
భార్య అయిన వ్యక్తి, భర్త అయిన వ్యక్తి, వీరిద్దరూ కూడా యేసుక్రీస్తు కలిగినటువంటి ఈ వ్యవహారాన్ని కలిగి ఉండాలి. ద విల్లింగ్నెస్ టు సఫర్ టు డు గాడ్స్ విల్ ఇన్ ద ఫ్యామిలీ. సో వి సీ ది ఎగ్జాంపుల్ ఆఫ్ క్రైస్ట్ ఫర్ ద హస్బెండ్ అండ్ ద వైఫ్. మన యొక్క చిత్తాన్ని త్యజించి, దేవుని యొక్క చిత్తాన్ని త్యజించడం కోసం ఎన్ని కష్టాలైనా పడాలని సిద్ధపడి ఉండాలి ఇద్దరు. Yes. The husbands and wives should have the same attitude where it says Christ suffered and left an example for us. దేవుని వాక్యం చెప్తున్నట్టుగా క్రీస్తు బాధపడి మనకు మాదిరిగా ఉంచి ఎలాగా వెళ్ళాడో ప్రతి భార్య, ప్రతి భర్త కూడా ఆ మాదిరిలోనే నడవాలి, జీవించాలి. Yes. For both of you. మీరిద్దరికి కూడా. In the book of 1 Peter chapter 3, మూడో అధ్యాయంలో ఇదే పత్రిక it says after giving the example of Christ in chapter 2, రెండవ అధ్యాయంలో క్రీస్తు యొక్క మాదిరిని చూపించిన తర్వాత, యు నో, దెన్ హి కంటిన్యూస్ ఇన్ చాప్టర్ 3 వర్స్ 1 లైక్వైజ్. ఇక్కడ మూడవ అధ్యాయం మొదటి వచనంలో అంటాడు కదా, అటువలే. Yes, likewise. అటువలే. Likewise means what? Like whom? అటువలే అంటే ఎవరి వలే? Like Christ. క్రీస్తు వలే. Okay, sister Satyavadi. Like Christ, likewise ye wives be in subjection to your own husbands. అటువలనగా క్రీస్తు వలె స్త్రీ అయిన నీవు నీ స్వపురుషునికి లోబడి ఉండాలి. లైక్ వైజ్ క్రీస్తు వలె. క్రైస్ట్ ఈజ్ ది ఎగ్జాంపుల్ ఫర్ వైఫ్స్. ఆ రీతిగా క్రీస్తు భార్యలకు మాదిరి అంటున్నాడు. లైక్ వైజ్ ఈ వైఫ్స్ బి ఇన్ సబ్జెక్షన్ టు యువర్ ఓన్ హస్బెండ్స్. క్రీస్తు వలె మీ భర్తలకు లోబడి ఉండాలట. Yes. So that's very important. అది చాలా ప్రాముఖ్యం. So Christ is the example. క్రీస్తు మాదిరి అయినాడు భార్యలకు. And verse 7. ఏడో వచనం. Likewise ye husbands. అటువలే భర్తలైన మీరు కూడా. Okay. Not only for her, likewise, but also applicable to morally. Likewise. ఈ అటువలనే శబ్దం. Like Christ. ఈ అటువలనే శబ్దం స్త్రీల గురించి రాయలేదు, పురుషుల గురించి కూడా రాయబడింది. Dwell with them according to the knowledge, giving honor unto the wife. అటువలనే పురుషులారా జీవమును కృపావరములో మీ భార్యలు మీతో పాలివారున్నారని ఎరిగి ఎక్కువ బలహీనమైన ఘటమని భార్యను సన్మానించి. Amen. Right? Likewise, likewise. అటువలే అటువలే. Christ is the example for wife to submit and for husband to love and honor his own wife. క్రీస్తు వలె భార్యలకు, భార్యలు భర్తలకు లోబడి ఉండాలి. క్రీస్తు వలె భర్త భార్యను ప్రేమించాలి, సన్మానించాలి కూడా. సో ది స్క్రిప్చర్ ఇస్ వెరీ క్లియర్. లైక్ వైజ్ మీన్స్ లైక్ లార్డ్ జీసస్ క్రైస్ట్. అటువలనే శబ్దం అండ్ లెఫ్ట్ ఫర్ us an example. ఓకే, అటువలనే శబ్దం ఇక్కడ వాడుట ద్వారా మన రెండవ అధ్యాయం చదివినట్టు ఆయన బాధపడి మనకు మాదిరించినట్టుగా ఆయన మనకు మాదిరి అంటున్నాడు. నౌ వాట్ డు యు మీన్ బై ఫాలో ది ఎగ్జాంపుల్ ఆఫ్ క్రైస్ట్? యేసుక్రీస్తుని మాదిరిని వెంబడించుట అంటే అర్థం ఏంటి? వి ఆర్ విల్లింగ్ టు ఎండ్యూర్. దాని అర్థం ఏంటంటే మనం సహించుట. ద డిఫికల్టీస్, కష్టాల్లో, ద సిట్యుయేషన్, పరిస్థితులు ఏర్పడినప్పుడు, యు నో, విచ్ కమ్స్ ఇన్ అవర్ వే వెన్ వి వాంట్ టు డు గాడ్స్ విల్. దేవుని చిత్తాన్ని చేయాలనుకున్నప్పుడు ఈ తప్పకుండా మన మార్గంలో ఎదురవుతాయి. వెన్ వి మూవ్ టువర్డ్స్ ద గోల్ అండ్ ద పర్పస్ ఆఫ్ అవర్ సాల్వేషన్, మన రక్షణ యొక్క ఉద్దేశానికి ముందుకు వెళ్తున్నప్పుడు ఇవి ఎదురవుతాయి. Yes. So we need to go the way of the Lord Jesus Christ. ఆ రీతిగా మనము క్రీస్తు యొక్క మార్గంలో నడవాలి. సో రిమెంబర్ ఆల్వేస్, ఒక విషయం ఎప్పుడు జ్ఞాపకం చేసుకోండి, క్రైస్ట్ ఇస్ ద ఫౌండేషన్. క్రీస్తు పునాది అయిన క్రైస్ట్ ఇస్ ఆల్సో ద ప్యాటర్న్ ఫర్ యు. క్రీస్తు టు బిల్డ్ యువర్ ఫ్యామిలీ, మీ కుటుంబ జీవితాన్ని కట్టడానికి కూడా క్రీస్తే మాదిరి అంటున్నాడు. నౌ ఐ వాంట్ టు బ్రింగ్ ఎ స్పెసిఫిక్ వర్డ్ టు యు టుడే. మీకు ప్రత్యేకంగా మీ ఇద్దరు కోసం ఒక ప్రత్యేకమైన వాక్యం చెప్పాలనుకుంటున్నాను. ఇట్ ఇస్ వెరీ ఇంపార్టెంట్ ఫర్ యు
టు కీప్ క్రైస్ట్ యాజ్ ది ఎగ్జాంపుల్. ఏ రీతిగా క్రీస్తు ఒక మాదిరిగా ఉండడం చెంత ప్రాముఖ్యమో ఈ వాక్యం కూడా. టైమ్స్ ఆఫ్ గాడ్స్ గ్రేట్ రెస్టరేషన్, దేవుడు తిరిగి సమకూరుస్తున్నటువంటి ఈ యుగంలో ఈ కాలంలో. గాడ్ ఇస్ కాలింగ్ హిస్ పీపుల్ టు మూవ్ ఇన్ అకార్డెన్స్ టు గాడ్స్ వర్డ్ ఇన్ ఆల్ థింగ్స్. అన్ని విషయాల్లో కూడా దేవుని వాక్య ప్రకారంగా మీరు ముందుకు సాగాలని చెప్తున్నాడు ఆయన. యాజ్ వి సెడ్, యువర్ లైఫ్స్ ఆర్ ఫర్ క్రైస్ట్ to manifest and fulfill his own purpose. మీ జీవితాలు ఏ రీతిగా క్రీస్తుకు ఆయన ప్రత్యక్షపరచడానికి ఆయన చూపించడానికి ఎలాగైతే ఉన్నామో. Now when we turn to the book of Matthew chapter 9, మత్తయి రాసిన సువార్త 9వ అధ్యాయంలో మనం చూసినప్పుడు, Matthew chapter 9, మత్తయి 9వ అధ్యాయము, we read there a very familiar scripture to most of us, verse 17, 17వ వచనం. మత్తయి 9:17. లెట్స్ స్టాప్ దట్. బావ్ ఇంకా వేరే స్టాండ్ లేదా? ఇట్స్ కమింగ్ పడిపోతుంది. ఓకే, లెట్స్ మూవ్ ఆన్, లెట్స్ నాట్ బి డిస్ట్రాక్టెడ్ బై ఎనీథింగ్. యు నో వర్స్ 17, ఇట్స్ రీడ్స్ లైక్ దిస్: నీదర్ డు మెన్ పుట్ న్యూ వైన్ ఇంటు ఓల్డ్ బాటిల్స్, ఎల్స్ ద బాటిల్స్ బ్రేక్ అండ్ ద వైన్ runneth out and the bottles perish, but they put new wine into new bottles and both are preserved. Pata tittulalo krotta draksharasamu poyeru posini adala tittulu pagili draksharasamu kaaripovunu tittulu paadagunu aithe krotta draksharasamu krotta tittulalo poyedru appudu aa rendunu chedipokuntundi. Listen carefully, jaatha vinandi, both of you, meeriddaru, God wants your family life to be like a new wine skin. ప్రభు మీ ఇద్దరు జీవితాలు కూడా క్రొత్త తిత్తులు వలె ఉండాలని కోరుతున్నాడు. ఆమేన్, ఆమేన్. న్యూ వైన్ స్కిన్, లిసన్ కేర్ఫుల్లీ, జాగ్రత్త వినండి, క్రొత్త ద్రాక్ష రసపు తిత్తులు ఉండాలి. యాస్ వి హావ్ గివెన్ ది ఎగ్జాంపుల్ ఆఫ్ క్రైస్ట్ టు బోత్ ఆఫ్ యు, మేము మీకు ఇచ్చాం కదా క్రీస్తు మీ ఇద్దరికి మాదిరిగా. ఐ వాంట్ టు బ్రింగ్ దిస్ స్పెసిఫిక్ వర్డ్ టు యు, మీ ఇద్దరికి ప్రత్యేకంగా ఈ వాక్యం తీసుకురావాలని. గాడ్ వాంట్స్ యువర్ ఫ్యామిలీ లైఫ్ టు బి a new wine skin. ప్రభు మీ యొక్క కుటుంబ జీవితము ఈ క్రొత్త ద్రాక్ష రసపు తిత్తులా ఉండాలని కోరుతున్నాను. Remember, the new wine skins are always flexible. ఈ క్రొత్త ద్రాక్ష రసపు తిత్తులో ఉన్నది ఏంటంటే దాంటి అది చాలా సులువుగా మలుచిపోద్ది, ఎలా కావాలంటే అలాగా. It is essential that the wine skins be flexible and durable for the wine to be poured into. ఆ యొక్క తిత్తు అది ఎక్కువ కాలం దీర్ఘకాలం ఉండినట్లుగా చేయాలి. ఉంటుంది క్రొత్తదైతే అది ఎలా కావాలంటే అలా మలుచుకోవచ్చు కూడా, క్రొత్త తిత్తులో ఉన్నటువంటి ఆ గుణం అది. Yes, so it is necessary for the wine to be poured into it. It should be flexible and durable. ఈ క్రొత్త ద్రాక్ష రసం పోసినప్పుడు ఆ తిత్తు అది చక్కగా ఇమర్చుకోవాలి, ఎలా కావాలంటే అలా మలుచుకోవాలి కూడా. Now how do we have a wine skin? ఈ యొక్క క్రొత్త తిత్తును మనం ఎలా కలిగి ఉండగలుగుతాం? You know, wine skin requires death. ఈ యొక్క తిత్తుకు మరణం అనేది కావాలి. Wine skin is made through the skin of animal. మనము ఎరుగుతాము ఆ యొక్క తోలు సంచి చేయాలని అంటే ఆ యొక్క జంతువును చంపితే తప్ప తోలు రాదు. ఇఫ్ యు ఆర్ టు హావ్ ఎ వైన్ స్కిన్, డెత్ హ్యాస్ టు టేక్ ప్లేస్ అండ్ ఓన్లీ త్రూ డెత్ దెర్ కెన్ బి ఎ వైన్ స్కిన్. ఆ చర్మపు సంచిని మనం గాని చేయాలని అనుకుంటే అక్కడ మరణం అనేది జరిగి తీరాల్సింది, అప్పుడే ఆ క్రొత్త సంచి వస్తుంది. సో ఇఫ్ యు వాంట్ టు బి ఎ వైన్ స్కిన్ అండర్ ద లార్డ్ ఫర్ ద న్యూ వైన్ టు బి పౌర్డ్ ఇన్, యు యాజ్ ఎన్ ఇండివిజువల్ మస్ట్ గో త్రూ దట్ డెత్ ఇన్ యువర్ ఓన్ లైఫ్. నీవు దేవుడు క్రొత్త ద్రాక్షరసం మీలో పోయాలనంటే వ్యక్తిగతంగా మీరు ఆ యొక్క సొంత ఇచ్ఛలకు చంపవలసి ఉన్నది. అండ్ ఇఫ్ యు హావ్ టు బి ఎ ఫ్యామిలీ అండ్ ఎ ఫ్యామిలీ లైక్ ఎ వైన్ స్కిన్ అండర్ ద లార్డ్, ఎ వైన్ స్కిన్ అండర్ ద లార్డ్, యు బోత్ విల్ హావ్ టు గో త్రూ ఎ డెత్ దట్ గాడ్ కెన్ హావ్ a new wine skin. దేవుడు క్రొత్త ద్రాక్షరసం మీ కుటుంబ జీవితంలో వేయాలనంటే
కుటుంబముగా కూడా మీరు ఆ క్రొత్త చర్మపు సంచిగా కట్టబడాలి. Yes. Amen. Amen. And if you are to have a local church as a new wineskin unto the Lord, every member of the local church must go through death in their lives. ఈ యొక్క స్థానిక సంఘములో ఆ యొక్క క్రొత్త ద్రాక్షరసం పోయాలనంటే ప్రతి స్థానిక సంఘ సభ్యుడు ఆ క్రొత్త చర్మపు సంచిలాగా ఉండి తీరాల్సిందే. What does that mean? దాని అర్థం ఏంటి? What is the application of that? దానిని ఎలాగ మనం అవలంబించాలి? We have to die to our self life. దాని అర్థం ఒకటే పిల్లారా, మన యొక్క స్వయానికి మనము చంపాలి. We have to deny ourselves. మన సొంత ఇచ్ఛలను మనం ఉపేక్షించాలి. Even in some families the children have to go through sacrifices of living their own way. Laying it down. కొంతమంది పిల్లల జీవితాల గురించి కూడా వారి కుటుంబంలో జీవించడం కోసం అనేకమైన త్యాగాలు వారు చేయాల్సి ఉంటుంది. So there is a great need. Now we all can say we want to be a wineskin for the Lord, but in order to have a wineskin, every member, husband and wife, must be prepared to go through a life of denying yourself. ఈ క్రొత్త సత్యం విన్న తర్వాత నేను కూడా క్రొత్త ద్రాక్షరస చర్మపు సంచిలో ఉండాలనుకున్నంత మాత్రం సరిపోదు. మన యొక్క సొంత ఇచ్ఛలకు మరణం అనేది చేసినప్పుడే ఆయనకు ఉండగలుగుతాం. Denying yourself. నీ సొంత ఇచ్ఛలను నువ్వు కాదనాలి. Our soul life. మన యొక్క మన మనసు కోరినట్టుగా మనం వెళ్ళకూడదు. What do you mean by soul life? దాని యొక్క మనసు యొక్క జీవితం అంటే ఏంటది? అవర్ ఇంటెలెక్ట్, మన తెలివితేటలు. అవర్ ఇమోషన్, మన ఉద్రేకాలు. అవర్ మైండ్, మన యొక్క మనసు. అవర్ విల్, మన చిత్తము. నౌ దిస్ ఇస్ ద సోల్ లైఫ్. ఇదేనండి ప్రాణ జీవితం లేక సోల్ లైఫ్ అంటాం. ఇంటెలెక్ట్, మన తెలివితేటలు. ది ఇమోషన్, మన భావోద్రేకాలు. అండ్ ద విల్, మన సొంత ఇచ్ఛ. దాన్ని అన్నిటిని కలిపి స్వయం అని అంటాం. We have to deny this. ఆ స్వయం అనే దాన్ని కాదనాలి. You know, Murali has to do it, Satyavadi has to do it. మురళి దా స్వయాన్ని కాదనాలి, సత్యవతి కూడా దాన్ని కాదనాలి. This is necessary. ఇది అవసరమై ఉన్నది. If you have to have a family which is a wine skin where the new wine can be poured of his presence, his purpose, and all that he is. Krotta draksha rasamu anedi mee kutumba jeevithamlo poyabadalanante ee krotta charmapu sanchiga undalanante ee swayamu ane danini champavalasi unnadi. Now what does that further mean? Dani yokka ardham ento telusu. We have to set aside the way we think. మనం ఏం అనుకుంటున్నామో ఆలోచన విధానాన్ని పక్కన పెట్టాలి. That you as a husband would think. భర్తగా నువ్వు కొంత అనుకోవచ్చు. The way the wife would think. భార్యగా నీవు కూడా ఏదో అనుకోవచ్చు. The way that the wife would feel and the way that the husband would feel. భర్త ఏమనుకుంటున్నాడో భార్య అలా అనుకోవచ్చు, భార్య ఏమంటుందో భర్త అలా అనుకోవచ్చు. యు నో, సో అవర్ ఫీలింగ్స్ హావ్ టు బి సెట్ అసైడ్. ఈ యొక్క అనుకున్న భావనలన్నీ కూడా పక్కన పెట్టేయాలి. ద హస్బెండ్ హ్యాస్ టు సెట్ అసైడ్ వాట్ హీ వాంట్స్. భర్త తాను ఏం కోరుకుంటున్నాడో దాని పక్కన పెట్టాలి. And the wife has to set aside what she wants. భార్య తన ఏమనుకున్నదో ఆ వాటిని పక్కన పెట్టాలి. That is what denying. దానినే స్వయమును ఉపేక్షించుట అంటే, ఇన్ అదర్ వర్డ్స్, మరో మాటలు చెప్పాలంటే మన సొంత అభిప్రాయాల్ని కాదనాలి. అవర్ ఫీలింగ్స్, మన యొక్క భావనలను. అవర్ డిసిషన్స్, మన యొక్క నిర్ణయాలు. యు నో, when we walk this way, ఈ యొక్క మార్గంలో నడిచినప్పుడు, టెల్ మీ హౌ కెన్ దేర్ బి సెపరేషన్స్. దీనికి వేరౌట లేక ప్రత్యేకత అనేది ఎక్కడ ఉంటుంది? వేర్ ఇస్ ద ప్లేస్ ఫర్ డివోర్స్? ఎక్కడ విడాకులు అనే దానికి ఎక్కడ స్థానం ఉంది? వై టుడే మ్యారేజెస్ ఆర్ ఎండింగ్ ఇన్ సెపరేషన్, డివోర్సెస్, ఆల్ బికాజ్ నోబడీ వాంట్స్ టు గివ్ అప్ దేర్ ఒపీనియన్. ఎందుకు ఈ రోజున వివాహాలు, కుటుంబాలు విడిపోతున్నాయి, విడాకుల దాకా వస్తున్నాయంటే వారు ఏమనుకుంటారు? దాన్ని వదిలిపేయడానికి ఇష్టపడటం లేదు. రిమెంబర్, you both have come together in God's will. మీరిద్దరు కూడా దేవుని చిత్తంలో ఏకమవుతున్నారు. That doesn't mean that you don't have your own wills. మీ యొక్క సొంత
చిత్తము లేదనుకోవద్దు సుమా. ఫ్రమ్ టుడే యు ఆర్ గోయింగ్ టు సీ దేర్ ఆర్ టూ విల్స్. మీరిద్దరు దగ్గరకు సమీపంకి వచ్చినప్పుడు అర్థమవుతుంది ఇద్దరికి వేరే వేరే చిత్తాలు ఉన్నాయని. యెస్ ఆర్ నో? అవునా కదా. సో యు విల్ హావ్ టు లెర్న్ టు డినై యువర్ విల్. అప్పుడే మీ యొక్క సొంత చిత్తాలని కాదనుకోవడం నేర్చుకోవాలి. లెస్ అసైడ్ యువర్ ఒపీనియన్. మీ సొంత అభిప్రాయాలని బలిపీఠం మీద పెట్టడం నేర్చుకోవాలి. యు ఆర్ ఫీలింగ్ ఐ యామ్ హర్ట్. ఐ యామ్ ఆల్సో హర్ట్. నాకు నచ్చలేదని మీరు చేసింది. ఐ యామ్ హర్ట్. ది హస్బెండ్ సేస్ ఐ యామ్ ఆల్సో హర్ట్. నాకు నచ్చలేదు నువ్వు చేసిందని ముఖం బిడాయిస్తే కాదు. Both hurts have to be set aside. And nachalen dannitni kuda balipetta meda pettali. That's what the scripture says. Adhe lekhanam cheptundi. So it's not that I heard a message today, you know, marriage, the message was new wine skin. We are the new. No, you are not yet the new wine skin. You are, it's a process, right? ఈ రోజు వివాహంలో కొత్త సందేశం విన్నా నేను కొత్త చర్మం తిత్తుని. ఇట్స్ గుడ్ టు బి డిజైరస్ అండ్ యు మస్ట్ హావ్ ఎ డిజైర్. అలాగ ఉండాలని ఆశించడంలో పొరపాటేం లేదు. గదన్ కోసం ప్రయత్నించండి. టు క్రైస్ట్ హు ఇస్ ది ఎగ్జాంపుల్ లైక్ వైస్ హస్బెండ్స్ లైక్ వైస్ హి వైఫ్స్ రిమెంబర్ దట్. అటువలే పురుషులు అటువలే స్త్రీలు ఏ రీతిగా క్రీస్తు ఇద్దరికి మాదిరిగా ఉంచి వెళ్ళిపోయాడు ఆ రీతిగా ఉండాలి. వి స్టిల్ హావ్ దట్ జేకబ్ నేచర్ our way, that Adamic nature. ఆదాము స్వభావం లేక పాత నిబంధనలు ఉన్న యాకోబు స్వభావం లాగా నా ఇష్టం నేనే చెప్పింది వదిలిపెట్టాలి. Nature's will have to be dealt with by the cross. సిలువ ద్వారా మనలో ఉన్నటువంటి ఆ సొంత స్వభావాన్ని చంపవలసింది. That's why Jesus said, if anybody wants to follow me, what did he say? Deny yourself, take up the cross and follow me. అందుకోసం యేసు ప్రభువు అన్నారు, నన్ను వెంబడింపాలని కోరుకున్నవాడు ఎవరైనా సరే తన తాను ఉపేక్షించుకుని తన సిలువను ఎత్తుకుని నన్ను వెంబడించాలన్నాడు. సో యు నో ఆల్ దట్ స్టబర్నెస్ ఇన్ us, మనలో ఉన్నటువంటి my way, మనలో ఉన్నటువంటి మొండు పట్టు, నా విధానం, నా ఆలోచన, నా మాటలు, my decision, నా నిర్ణయాలు, నా విధానాలు, that has to be dying. It has to die. దానిని చంపవలసిందే. దట్స్ వాట్ వి లెర్న్ ఫ్రమ్ క్రైస్ట్. అదే మనం క్రీస్తు దగ్గర నుంచి మనం నేర్చుకుంటున్నాం. ఆమేన్. హి సఫర్డ్. ఆయన బాధను అనుభవించాడు. దో హి వాస్ ఏ సన్. ఆయన కుమారుడైనప్పుడు యెట్ హి లెర్న్డ్ ఒబీడియన్స్ త్రూ ద థింగ్స్ హి సఫర్డ్. ఆయన శ్రమ పడుట ద్వారా విధేయతను నేర్చుకున్నాడు. హెబ్రీ 5:7. ఐ వాంట్ టు ఎంకరేజ్ యు బోత్ టుడే as you are being joined together by the Lord. మీరు ప్రభు వలన మీరు ఏకమవబోతున్నారు. ఇది విషయం నేర్చుకుని వెళ్ళాలి. ప్లీజ్ కీప్ దిస్ టు యువర్ హార్ట్. మీ హృదయాన్ని దీన్ని ముద్రించుకోండి. దట్ నథింగ్ ఈస్ ఆటోమేటిక్. ఇదేదో దానికి అదే ఏదో జరిగిపోయేది కాదు. యు మస్ట్ అలౌ ద హోలీ స్పిరిట్ అండ్ ద వర్డ్ టు వర్క్ ఇన్ అవర్ లైఫ్. పరిశుద్ధాత్మకును దేవుని వాక్యానికి మీరు అనుమతించినప్పుడే ఈ కార్యం జరుగుతుంది. నౌ దిస్ ప్రిన్సిపల్ యు నో అప్లైస్ టు our individual life, our family life, and even our local churches. ఈ యొక్క నియమాలు ఇక్కడ చెప్పేవి కొత్త దంపతులకే కాదు కానీ మా స్థానిక సంఘ సభ్యులకు, వ్యక్తిగత జీవితాలకు, ఇతర కుటుంబ జీవితాలకు ఇది వర్తిస్తుంది. You know, the Lord says he will give beauty for ashes. ఆయన ప్రభువు అన్నాడు బూడిదకు ప్రతిగా పూదండను. You know, allow the Lord to burn some of the hay, stubble and wood in our lives, that the Lord will in turn give to us koyikalu karragaddini adi koyikalu karragaddini kalchuvadaniki anumatiste adi boodidiga maaripothundi daniki pratiga poodandani isthan annadu puvula dandanu. So it's very important. Idi chala pramukhyam. Don't be ambitious to have a life like we see in the world. లోకంలో ఇతరులను చూసి నేను కూడా అలా ఉండాలి అనేటువంటి ఆలోచనను వదిలిపెట్టేద్దాం. Turn with me to the book of Luke chapter 12. లూకా సువార్త 12వ అధ్యాయము. There is a scripture there. అక్కడ ఒక లేఖన భాగం ఉన్నది చూడండి. Again, very important scripture which is familiar with us. అది మనందరికీ తెలిసిన వాక్యం. అది 18-21. 18-21వ వచనం వరకు. Yes. Can you please read that in Telugu? నేను తెలుగులో చదువుతున్నానండి. మీరు బైబిల్స్ ఉన్నవారు ఫాలో అవ్వండి. నా కొట్లు విప్పి వాటి కంటే గొప్ప వాటిని కట్టించి అందులో నా ధాన్యం అంతటిని నా ఆస్తిని సమకూర్చుకుని నా ప్రాణముతో ప్రాణమా
అనేక సంవత్సరములకు విస్తారమైన ఆస్తి నీకు సమకూర్చబడి ఉన్నది, సుఖించుము, తినుము, త్రాగుము, సంతోషించుమని చెప్పుకుందని అనుకున్నాను. అయితే దేవుడు, వెర్రివాడా, ఈ రాత్రి నీ ప్రాణం అడుగుచున్నాను, నీవు సిద్ధపరిచినవి ఎవని వగునని అతనితో చెప్పాను. దేవుని ఎడల ధనవంతుడు కాక తన కొరకే సమకూర్చుకునివాడు అలాగుననే యుండునని చెప్పాను. Yes. Now, there are many precious thoughts of God in this scripture portion. ఈ కొద్ది పాటి లేఖన భాగంలో చాలా శ్రేష్టమైన విషయాలు ఉన్నాయి. Verse 18 we read, he said, I will do. ఇక్కడ అంటాడు కదా 18వ వచనంలో, నేను చేస్తాను. Pull down my bonds. నేను నా బాణాలు కడతాను. And will build greater. దాన్ని చాలా గొప్పగా కడతాను. And there will I bestow all my fruits. అక్కడ నా యొక్క శ్రేష్టమైన ఫలాలన్నీ కూడా సమకూరుస్తాను. And I will say to my soul, nenu na pranam tho cheptanu. You can see the strength of man. Ikkada chudochu manushuni yokka swabhavam ela kanapadutundo. And what did God say? Prabhu annadu kada. God said unto him, thou fool. Verrivada. This night thy soul shall be required of thee. ఈ రాత్రి నీ ప్రాణం అడుగుచున్నారు. Then whose shall those things be? నీవు సిద్ధపరిచినవి ఎవని వగును అతనితో చెప్పాను. So is he that layeth up treasures for himself and is not rich towards God. 21 దేవుని ఎడల ధనవంతుడు కాక తన కొరకే సమకూర్చుకునివాడు అలాగుననే విండును. You know, here was a man making his own plans. ఇక్కడ ఒక వ్యక్తి కనబడుతున్నాడు, తన సొంత ప్రణాళికలు తాను వేసుకుంటున్నాడు. I will build bigger barns. నేను పెద్ద కొట్లు కట్టేస్తాను. And I will make it still bigger. ఇంకా పెద్దది కొట్టేస్తా. You know, today people have so many plans for their life. ఈ రోజున ప్రజలు వారి జీవితాలు కూడా అనేకమైన ప్రణాళికలు ఉన్నాయి. I will go there. నేను అక్కడికి వెళ్తాను. I will go to US. నేను అమెరికా వెళ్తాను. I will go to Canada. నేను కెనడా వెళ్తాను. I will go this place. నేను అక్కడికి వెళ్తాను. I will go that place. నేను ఈ స్థానానికి వెళ్తాను, ఆ స్థానానికి వెళ్తాను. And I will make big barns. నేను పెద్ద పెద్ద కొట్లు కట్టిస్తాను. I want to tell you. నేను ఒక విషయం చెప్తున్నా. I have seen innumerous big barns built by ambitious young men and women. But one thing I have seen, those barns are empty. ento pedda pedda kottulu pedda pedda sthavaralu sthapinchukuntunnaru ee rojuna yavana bedalu gana avanni kuda khali sthanalu. As the Lord says, prabhu annadu kada, so is he that layeth up treasure for himself and is not rich toward God. తన కొరకు సమకూర్చుకునేవాడు ఎన్నడూ కూడా దేవుని ఎడల ధనవంతుడు కానే. I've seen so many big barns, but it's all empty. నేను కూడా చాలా పెద్ద పెద్ద కొట్లు కట్టించిన వారు ఆ కొట్లను చూశాను, కానీ అవన్నీ కూడా ఖాళీగా ఉన్నాయి. Void of the presence of God. దేవుని సన్నిధి అక్కడ లేదు. Void of his life. ఆయన యొక్క జీవం అక్కడ లేదు. Void of God's presence. దేవుని సన్నిధి వారి మధ్యలో లేదు. Void of peace. శాంతి లేదు. It's a tragedy today. ఈ రోజున చాలా అది విషాదకరంగా ఉన్నాయి. It is true of individuals, it is true of families, it's true of even churches. ఇది నేను చెప్తున్న ఈ మాట వ్యక్తిగత జీవితాల్లోనూ కుటుంబ జీవితాల్లోనూ సంఘం జీవితాల్లో కూడా అలాగుననే ఉన్నాయి. ఎంప్టీ హోమ్స్, ఖాళీ ఇళ్ళు. ఎంప్టీ లైవ్స్, ఖాళీ జీవితాలు. ఎంప్టీ ఫ్యామిలీస్, దే హావ్ మనీ, దే హావ్ గుడ్ జాబ్స్, దే హావ్ నేమ్ అండ్ ఫేమ్, బట్ దోస్ బిగ్ బాన్స్ విచ్ ఆర్ సీన్ ఫ్రమ్ అవుట్ సైడ్ ఇస్ సో ఎంప్టీ ఇన్ సైడ్. నో పీస్, నో జాయ్. బోలడంత ఆస్తిపాస్తులు ఉన్నాయి, బోలడంత వ్యాపారం కట్టారు, కానీ ఇంటిలో శాంతి లేదు, ఆనందం లేదు, దేవుని సన్నిధి లేదు. యు కెన్ పాస్ బై సమ్ ఆఫ్ దోస్ బార్న్స్ అండ్ వి సే వాట్ ఎ బ్యూటిఫుల్ హౌస్ ఇట్ ఇస్.
మనము అటువంటి కట్టిన మంచి బంగ్లాలో వెళ్ళినప్పుడు ఎంత అద్భుతమైన ఇల్లు కట్టారు. అక్కడ ఆర్కిటెక్ట్ కట్టినటువంటి చక్కటి బంగ్లాలు, యుఎస్ వారు అక్కడ ఉండొచ్చు కానీ మా కుటుంబంలో అందరూ కూడా అమెరికాలో సెటిల్ అయిపోయారు. వారి పిల్లలందరూ కూడా బాగా చదువుకున్నారు. బిగ్ బాంగ్స్, పెద్ద పెద్ద కుండలవి. ఇట్స్ ఎంప్టీ, లోపల ఖాళీ స్థానం. ది వాయిడ్ ఆఫ్ గాడ్స్ పర్పస్, దేవుని యొక్క ఉద్దేశం లేనటువంటి గృహాలు. ఐ వాంట్ టు ఎంకరేజ్ బోత్ ఆఫ్ యు, వాట్ వి నీడ్ ఇస్ అ వైన్ స్కేర్. మనకు ఏది అవసరం అనే దాన్ని చెప్తూ మీ ఇద్దరిని ప్రోత్సహిస్తున్నా. గాడ్ వాంట్స్ ఎ టెంపుల్, దేవునికి ఒక నివాస స్థానము, మందిరము కావాలి. ఎస్, ఫర్ హిమ్సెల్ఫ్, ఫర్ హిస్ హోలీ స్పిరిట్, తన కొరకు, తన ఆత్మ కొరకు ఒక స్థానము కావాలి. ఎస్, యు నో వి రీడ్ ఇన్ ద బుక్ ఆఫ్ ఫస్ట్ కొరింథియన్స్ చాప్టర్ 3, మొదటి సేక్ ఆఫ్ మెనీ అదర్ బిలీవర్స్ హియర్. మొదటి కొరింథి 3 అధ్యాయం చూద్దాం చూడండి. ఎవరికైతే వాక్య పరిచయం లేదో వారికి క్లియర్లీ వర్స్ 16 16 వచనం ఉంది, that he are the temple of God and the spirit of God dwelleth in you. మీరు దేవుని ఆలయమై ఉన్నారనియు దేవుని ఆత్మ మీలో నివసించుచున్నాడనియు మీరు ఎరుగరా. Yes, and 2 Corinthians రెండవ కొరింథీయులు chapter 6 ఆరవ అధ్యాయం verse 16 it says 16వ వచనం అంటాడు కదా, and what agreement had the temple of God with idols, for ye are the temple of the living God. దేవుని ఆలయమునకు విగ్రహములతో ఏమి పొందుక, మనము జీవము గల దేవుని ఆలయమై ఉన్నాము. As God has said, I will dwell in them and walk in them, I will be their God and they shall be my people. నేను వారిలో నివసించి సంచరింతును, నేను వారి దేవుడనయుందును, వారు నా ప్రజలయుందురు. Yes, so I want to encourage both Murali and Satyavati today, this is what God requires, a house for himself. Your family be a place where the Lord can dwell. Murali Satyavati nenu maatlu cheppi, walk in them, live in them and manifest in and through them. Varu prochahistunnano mee kutumba jeevithamlo devuniki oka nivasa sthanam undali. ఎక్కడైతే దేవుడు నివసించి సంచరించగలుగుతాడో మీ మధ్య దేవుడై వారు మీరు ఆయనకు ప్రజలై ఉండేటువంటి అటువంటి గృహం కావాలని. Have a desire to be a wineskin where the Lord can have his being. Hallelujah. His life. దేవుడు తనే ప్రభు తన యొక్క జీవును పోసేటువంటి ఆ క్రొత్త ద్రాక్ష తిత్తుగా ఉండడానికి ఆశ కలిగి ఉండండి. Where his life is formed. ఎక్కడైతే ఆయన యొక్క జీవము ధారణ పొందుతుందో, ఎక్కడైతే ఆయన జీవం ఎదుగుతుందో. యు టెస్టిఫై టుడే, ఈ రోజున మీరు ఇద్దరు సాక్ష్యం చెప్పారు. బట్ ద టెస్టిమనీ ఇస్ ప్రోగ్రెసివ్ ఈవెన్ ఇన్ యువర్ ఫ్యామిలీ లైఫ్, నీ కుటుంబ జీవితంలో కూడా అది ముందుకు కొనసాగుతున్నటువంటి సాక్ష్యంగా ఉండాలి. నౌ యాస్ ఇట్ సేస్ హియర్ దట్ హి మే లివ్ అండ్ మూవ్, యు నో యాస్ ఇట్ సేస్ ఇన్ ద స్క్రిప్చర్ 2 Corinthians chapter 6, let me read that again, is that I will dwell in them, I will walk in them, you know, I will dwell in them, I will walk in them. Hallelujah. ఇక్కడ మనం చదువుతున్నాం కదా 18వ వచనంలో, నేను వారిలో నివసిస్తాను సంచరిస్తాను. Amen. Amen. Walk in them. వారి మధ్యలో సంచరిస్తాను. Live in them. వారి మధ్యలో నివసిస్తాను. Walk in them. మధ్య సంచరిస్తా. See, if Christ is to walk in you, in your family, నీ జీవితంలో నీ కుటుంబంలో క్రీస్తే గాని సంచరిస్తుంటే, the wine skin will have to be flexible. ఆ సంచరించడానికి ఆ క్రొత్త ద్రాక్ష తిత్తు కావలసిన విధంగా మలచి విధంగా ఉండాలి. The wine skin will have to be flexible and not rigid. అది మొండు పట్టినది ద్రాక్ష తిత్తుగా ఉండకూడదు, కానీ ఎలా కావాలంటే అలా మలుపు పరిస్థితిగా ఉండాలి. ఆమేన్. ఆమేన్. సో బీ ఫ్లెక్సిబుల్, ఓపెన్ టు ది లార్డ్, ప్రభుకి మీ హృదయాలు తెరిచి ఎలా మలచాలనుకుంటే అలా మలుచుకోవడానికి ఓపెన్ గా ఉండండి. యువర్ విల్లింగ్నెస్ యాస్ యు విల్ మేక్ దట్ కావెనెంట్ విత్ గాడ్ టుడే, యు నో, యువర్ విల్లింగ్నెస్ టు యీల్డ్ టు చేంజెస్,
ఇన్ యువర్ లైఫ్. మీ యొక్క జీవితాలు మార్పు చెందడానికి ఇష్టమై అప్పగించుకునే దానిలో ఉండాలి. యా, విల్లింగ్నెస్ టు యీల్డ్ టు చేంజెస్ దట్ గాడ్ వాంట్స్ టు బ్రింగ్ ఇంటు యువర్ లైఫ్. మీ జీవితాల్లో ప్రభు తీసుకురావాలనుకున్నటువంటి మార్పుకు మీరు సిద్ధపడి ఉన్నవారుగా ఉండాలి. నౌ వై ద వైన్ స్కిన్ విల్ హ్యావ్ టు బి ఫ్లెక్సిబుల్? ఎందుకు ఆ యొక్క క్రొత్త ద్రాక్ష తిత్తు ఫ్లెక్సిబుల్ గా ఉండాలి? నౌ లిసన్ కేర్ఫుల్లీ, జాగ్రత్త వినండి, ఇట్స్ వెరీ ఇంపార్టెంట్, చాలా ప్రాముఖ్యం. బికాజ్ ద వైన్ ఇన్సైడ్ ద స్కిన్, వైన్ స్కిన్, ఆ యొక్క తిత్తులో ఉన్నటువంటి ద్రాక్ష రసము, ద వైన్ విత్ఇన్ ద వైన్ స్కిన్, ఆ తిత్తులో ఉన్నటువంటి ద్రాక్ష రసము, ఇట్ ఈస్ చేంజింగ్ ఇన్సైడ్, లోపల ఉండే అది మార్పు చెందుతుంది, చేస్తుంది. ద వైన్ దట్ యు పోర్ ఇంటూ ద వైన్ స్కిన్, ఇట్ బిగిన్స్ టు చేంజ్ ఇన్సైడ్, అది ఆ మార్పు చెందడం ఆరంభించబడుతుంది. A change is taking place inside the wineskin. Aa tittulo marpu anedi jaragadam aarambhinchabadutundi. Yes. It's constantly moving. Adi nirantaramu kadulutu unnadi. Walking in them. Vaari madhyalo tirugutu unnadi. Amen. Amen. He's moving. Ayana kadulutu unnadu. The wine is changing. ఆ యొక్క ద్రాక్ష రసము మార్పు చేస్తుంది. ఇట్ ఇస్ ఫర్దర్ ఫర్మెంటింగ్. అది తిరిగి మరలా అది ఇంకా ఫర్మెంటింగ్, పులిసిపోవడం ఆరంభిస్తుంది. థ్యాంక్ యూ. అండ్ ఇట్స్ గెటింగ్ స్ట్రాంగర్. అది ఇంకా బలమైనదిగా మారుతుంది. ఆమేన్, ఆమేన్. దట్స్ వై the wine skin has to be flexible. And nimittamo aa draksha tittu flexible ga undali. Remember, brother Murali and sister, that what God has placed within you, deposited in you, is not a dead thing. It is the life of the Lord Jesus. Amen. That has to move. That has to change. That has to develop, that has to grow. Amen? Amen, amen. You got it? జాగ్రత్తగా జాగ్రత్త వినండి మురళీ సత్యవతి, ప్రభు మీలో పెట్టినటువంటి ఆ పదార్థము మరణముతో కూడినది కాదు, అది జీవము గలది. అది అభివృద్ధి చెందాలి, కొనసాగించబడాలి, సంచరిస్తూ ఉండాలి. Amen. You cannot just relax, oh, marriage is over, everything is started beautiful, started in the will of God, and therefore it's all going to be rigid. No. వివాహం అయిపోయింది కదా, ఇప్పుడు మన ఇష్టానుసారం చేసుకుందామంటే ఆ తిత్తు అది గట్టిగా మారిపోద్ది. దేవుడు ఇంకేం చేయలేదు. ఆమేన్. Make enough room for that which he has deposited in you is to grow, develop and mature. మీలో పెట్టినటువంటి ఆ జీవ పదార్థము పెరగడానికి, అభివృద్ధి చెందడానికి మీరు స్థానము ఇవ్వాలి. Yes. Hallelujah. The moment we become hot, మనము ఆ గట్టిగా గాని మారిపోతే, కఠినంగా గాని మారిపోతే, ఇట్స్ నాట్ గుడ్. అది మంచిది కాదు. The moment we become nominal, just namaka vaste, namakardhanga gaane mana maaripothe, the moment we become stagnant, mana nilichi undipothe, the moment we become indifferent towards this call of God, devuni yokka pilupu vishayamlo manam gaane maarpu chendipothe, the moment we get settled into a kind of order of things, okonni rakalatondi kramabaddhamlo gaane mana settle aipothe, the moment we become rigid like that, aa rakanga manam mondipattaga undipoyina kshanamu, we are stifling the move of the Holy Spirit. పరిశుద్ధాత్మ యొక్క కదలికను మనము ఆపుచేయి వారముగా, అడ్డుబండగా తయారైపోతాం. The flow of the Spirit. దేవుని ఆత్మ ప్రవహింప చేయబడకుండా అడ్డుబండగా మారిపోతాం. In our individual life, in our family life, మన వ్యక్తిగత జీవితంలోను, కుటుంబ జీవితంలో కూడా, ఈవెన్ ఇన్ ద లోకల్ చర్చ్, ఆ తర్వాత స్థానిక సంఘంలో జరిగి తీరుతుంది కూడా. You know, many times I hear people say like this. చాలా సార్లు ప్రజలు ఇలా చెప్పడం నేను వింటాను. I've been like this all my life. నా జీవితం అంతకాలం ఇలా ఉన్నాను. This is the way I was taught. నేను ఈ రకంగానే బోధించబడ్డాను. I believe this is the way I'm going to be. నేను ఆ రకంగా ఉండబోతున్నాను. And that's the way I've been all these years. ఈ సంవత్సరాలన్నీ కూడా నేను అలాగే ఉన్నాను. I'm not going to change now.
ఇప్పుడు నేను మార్పు చెందే ప్రసక్తి లేదు. ఐ రిఫ్యూజ్ టు బెండ్ టు ఎనీథింగ్ ఎల్స్. నేను ఎక్కడ వంగాలో అక్కడ వంగడానికి ఇష్టపడడం లేదు. The moment we have such attitudes, atuvanti vidhanam gana manlo unte aa kshaname, yes, that's the time you begin to spiritually die. Aa kshanam nunche neevu aatmeeyanga chanipovadam aarambhinchabadutunnavu. You are beginning to cut off from the real flow of life within. నీలో ఏర్పాటు చేయబడినటువంటి ఆ జీవం ప్రవహింప చేయబడకుండగా అడ్డుగా మారిపోతున్నావు. యు ఆర్ హిండరింగ్ హిస్ వర్కింగ్స్ ఇన్ యువర్ లైఫ్. నీ జీవితంలో ఆయన కార్యం చేయబడకుండగా అడ్డుగా మారిపోతున్నావు. యు ఆర్ స్టాపింగ్ ద ఫ్లో ఆఫ్ ద రివలేషన్ ఫ్రమ్ గాడ్స్ వర్డ్. దేవుని వాక్యం నుండి ఆ ప్రత్యక్షత కలగకుండగా అడ్డుగా మారిపోతున్నావు. హిండరింగ్ the understanding that comes by the Holy Spirit. పరిశుద్ధాత్మ ద్వారా వచ్చేటువంటి గ్రహింపు శక్తి పొందకుండగా అడ్డుగా మారిపోతున్నావు. And the direction the Lord is giving to you in your life. దేవుడు నీ జీవితంలో ఇస్తున్నటువంటి ఆ నిర్దేశాన్ని పొందకుండా ఆగిపోతున్నావు. I want to encourage both of you. I'm going to close very soon. Listen carefully. త్వరగానే ముగించబోతున్నాను. మీ ఇద్దరిని ప్రోత్సహిస్తున్నాను ఈ విషయం చెప్పి. If the wine skin is rigid, ఈ యొక్క తిత్తు కానీ గట్టిగా మారిపోతే, ఇట్ ఇస్ డేంజరస్, అది అపాయకరమైంది. అండ్ ఈవెన్ డిసాస్ట్రస్, అది నాశనకరమైంది కూడా. వాట్ డస్ ద బైబిల్ సే? ఇట్ సేస్ ఇట్ బ్రేక్స్, ద వైన్ స్కిన్ బ్రేక్స్. బైబిల్ చెప్తుంది కదా, అది పగిలిపోతుంది. ద ట్రాజెడీ ఆఫ్ బ్రోకెన్ వైన్ స్కిన్ ఇస్ టెరబుల్. పగిలిపోయినటువంటి ఆ ద్రాక్షరస తిత్తు యొక్క సంగతి చాలా విషాదకరమైనది. అనేక సార్లు అనేక మంది జీవితాలు నేను చూశాను. బ్రోకెన్ లైవ్స్, జీవితాలు విడిపోయే ఫ్యామిలీస్, కుటుంబాలు విడిపోయాయి. ద హార్ట్ ఏక్ ఆఫ్ సచ్ హోమ్స్, అటువంటి కుటుంబం యొక్క హృదయ వేదన. ద హార్ట్ ఏక్ ఆఫ్ సచ్ చర్చెస్ వేర్ ఇట్స్ డివైడెడ్, ఇట్స్ స్ప్లిట్, ఇట్స్ టోన్. అటువంటి సంఘాలు, అటువంటి పరిస్థితులు కలిగిన సంఘాలు ఆ తుఫాను దెబ్బకు పగిలిపోయాయి. సో రిమెంబర్, ఇఫ్ వి బికమ్ రిజిడ్, దెన్ వాట్ హ్యాపెన్స్ ఈస్ ద వైన్ స్కిన్ ఇస్ బ్రోకెన్. నేను కదలను అని అంటే మీరు ఆలోచించండి, అప్పుడే మీ యొక్క తిత్తు పగిలిపోయిస్ యువర్ ఎగ్జాంపుల్. క్రీస్తే మీకు మాదిరి అంటున్నా. హస్బెండ్స్ లైక్ వైజ్, వైఫ్స్ likewise. అటువలే భర్తలు, అటువలే భార్యలు. God wants you and your family to be a new wine skin. దేవుడు where his purpose can be fermented, may work him and progress and develop. దేవుడు మీ యొక్క జీవితాలు ఆ క్రొత్త ద్రాక్ష స్థితిలో ఉంటే ఆ లోపల ఉన్నటువంటి ద్రాక్ష రసం పులిసి కావలసినంత శక్తి పొందుకొని అభివృద్ధి చెందడానికి కారణమవుతుంది. Yes. Now, why should a wine skin break? Enduku ee yokka charmapu sanchi pagilipothundi? One reason could be that the wine skin was not prepared rightly. Oka kaaranam edey undochante aa charmapu tittunu leka sanchini tayaru cheyavalasina vidhanamlo tayaru cheyaledu kabatti kuda pagilipothundi. Yes, a death has to take place. Akkada maranam anedi jaragali. And that principle must be continued. ఆ యొక్క నియమము కొనసాగుతూ ఉండాలి. Yes. Amen. That principle of the cross must work in your life. సిలువ అనేటువంటి నియమము మీ జీవితాల్లో కొనసాగుతూనే ఉండాలి. Yes. Now, there is nothing wrong with the wine. ద్రాక్షారసంలో ఏ రకమైన పొరపాటు లేదు. Amen. Yes. The problem is the wine skin. సమస్యల కూడా ఆ చర్మపు సంచి లేక ద్రాక్ష ఆ యొక్క సంచి కానీ సరిగ్గా తయారు చేయబడుతుంది. అండ్ ద వైన్ స్కిన్ ఇస్ మెయింటైనింగ్ ఇట్స్ ఫ్లెక్సిబిలిటీ. ఆ యొక్క సంచి తనకు ఆ ఫ్లెక్సిబిలిటీని కానీ మెయింటైన్ చేస్తే, ఐ వాంట్ టు టెల్ యు దట్ విల్ గ్లోరిఫై గాడ్. అది దేవునికి మహిమను తీసుకొస్తుంది. ఓకే మై బ్రదర్ అండ్ సిస్టర్, సో ఆల్వేస్ బి honest with God and with one another. మీరు ఎల్లప్పుడూ కూడా దేవునికిని ఒకరి ఎడల ఒకరుకు
యథార్థంగా ఉండండి. అండ్ దేర్ఫోర్ ఐ వుడ్ సే ఫైనలీ మై బ్రదర్ అండ్ సిస్టర్, చివరగా సహోదరి సహోదరులారా, బి ఆఫ్ వన్ హార్ట్ టు గో ద వే ఆఫ్ గాడ్. దేవుని మార్గంలోకి వెళ్ళడానికి ఇద్దరు ఒకే మనసు కలిగి ఉండండి. డు నాట్ బి ఆఫ్ డబుల్ స్టాండర్డ్ ఇన్ యువర్ ఫ్యామిలీ లైఫ్. కుటుంబ జీవితంలో ఎప్పుడు కూడా రెండు పడవల మీద అడుగులు వేయొద్దు. వన్ స్టాండ్, ఒకే నడక, ఒకే మార్గం. అండ్ రిమెంబర్ ద ఫస్ట్ సిన్ దట్ వాజ్ జడ్జ్డ్ ఇన్ ద చర్చ్ వాస్ ద సిన్ ఆఫ్ హిపోక్రసీ. మొదటి పాపము తీర్పు చేయబడిన పాపం ఏమిటనంటే అది వేషధారణతో కూడినటువంటి పాపం. అది హూ వాజ్ దాట్? ఎవరు మీకు తెలుసు కదా, అననీయాస్ అండ్ సఫీరా. అననీయా సఫీరా అనే వారిద్దరి జీవితాలు. దే వర్ వన్ ఇన్సైడ్ అండ్ దే ట్రై టు షో సంథింగ్ అవుట్ సైడ్. వారు మనసులో ఇద్దరు ఒకటై ఉన్నారు, బయటకు మాత్రం వేరే రూపాన్ని చూపిస్తున్నారు. అండ్ దట్ ఫ్యామిలీ వాస్ జడ్జ్డ్ బై గాడ్. దేవుడు ఆ కుటుంబ జీవితాన్ని తీర్పు చేశాడు. సో ఐ వాంట్ టు ఎంకరేజ్ యు బోత్, అందుకోసం ఇద్దరిని కూడా ప్రోత్సహిస్తున్నాను. మెయింటైన్ వన్ స్టాండర్డ్, ఒకే ప్రమాణాన్ని మీరిద్దరు మెయింటైన్ చేయాలి. దట్స్ గాడ్స్ స్టాండర్డ్, అది దేవుని యొక్క కొలత. డు నాట్ డీవియేట్ ఫ్రమ్ గాడ్స్ ప్యాటర్న్, దేవుని యొక్క మాదిరి నుంచి ఎప్పుడు తొలగిపోవద్దు. అండ్ ఇఫ్ దేర్ ఇస్ ఎనీ చేంజ్, ఎక్కడైనా మార్పు వస్తే, ఎంకరేజ్ వన్ అనదర్, ఒకరినొకరు ప్రోత్సహించుకోండి, ఒకరికొకరు సహకరించుకోండి, గెట్ బ్యాక్, తిరిగి మళ్ళా మార్గంలోకి వచ్చి మెయింటైన్ ద వైన్ స్కిన్ ఫ్లెక్సిబుల్, ఆ యొక్క క్రొత్త సంచిని ఎప్పుడు కూడా అలా నిలిచి ఉంచండి. ఆమేన్. ప్రైజ్ గాడ్. మే గాడ్ హెల్ప్ యు. ప్రభు మనకు సహాయం చేయండి. సో హియర్ ఐ కన్క్లూడ్. ఇక్కడ నేను సమాప్తం చేస్తాను. గాడ్ హెల్ప్ యు. దిస్ ఇస్ ద ఫస్ట్ టైం ఐ హావ్ షేర్డ్ దిస్ థాట్ ఆన్ వైన్ స్కిన్, అండ్ ఐ బిలీవ్ అండ్ ప్రే దట్ యు విల్ బ్రింగ్ ఫర్ ద క్లియర్ పిక్చర్ ఆఫ్ దట్ ఇన్ యువర్ లైఫ్. ఈ ద్రాక్ష తిత్తు గురించి మొట్టమొదటిసారిగా చెప్పడం జరిగింది. దా యొక్క ఫలమును మీరిద్దరు తీసుకొస్తారని నేను ఆశిస్తున్నాను. నథింగ్ రాంగ్ విత్ ద వైన్. ద్రాక్ష రసంలో ఏ రకమైన పొరపాటు లేదు. ఆమేన్. ద వైన్ ఇస్ గుడ్. వాట్ హి హస్ ప్లేస్డ్ విత్ ఇన్ యు ఇస్ సంథింగ్ దట్ ఇస్ అలైవ్, లివింగ్, నాట్ ఎ డెడ్ థింగ్, లివింగ్, మూవింగ్, వాకింగ్. ఆమేన్. మీలో పెట్టబడినటువంటి ఆ ద్రాక్ష రసము మరణంతో కూడింది కాదు, కానీ జీవము గలది, అది నడుస్తుంది, దాని యొక్క కదలిక జరుగుతున్నది, దాన్ని మీరు చంపొద్దు. షల్ వి ఆల్ స్టాండ్ అప్ అండ్ ప్రే. మనందరం లేచి నిలబడి ప్రార్థన చేద్దామండి. మూవ్ వెరీ ఫాస్ట్ నౌ. ఇప్పుడు ఇక మన త్వర త్వరగా మిగిలిన కార్యక్రమాన్ని ముగిద్దాం. థాంక్యూ జీసస్. హల్లెలూయా. థాంక్యూ లార్డ్ జీసస్. Shall we all just honor God? Let's just close our eyes and concentrate on what we heard. మనం విన్న మాటల మీద ధ్యానం ఉంచుదాం. And commit our brother and sister into the faithful hands of our God. సోదరుడు మురళిని, సోదరి సత్యవతిని దేవుని యొక్క నమ్మకమైన హస్తానికి అప్పగిద్దాం. Maybe in the light of this present word. ఈ మనం విన్నటువంటి వాక్యపు వెలుగులో వారిని అప్పగిద్దాం. All those who are married. ఎవరైతే మీరు ఏ రకమైనటువంటి బ్యాక్గ్రౌండ్ ఉన్నప్పటికీ, గాడ్ హూ ఇన్స్టిట్యూటెడ్ మ్యారేజ్ లుక్స్ అట్ మ్యారేజ్ దిస్ వే. మీ ఆ దేవుడు ఏర్పాటు, దేవుడే ఈ వివాహాన్ని ఏర్పాటు చేశాడు కాబట్టి ఆయన ఆ విధంగానే చూస్తున్నాడు. అండ్ హ్యావ్ ఎ హార్ట్ ఇన్ యూ టు నో ద వే ఆఫ్ గాడ్ ఇన్ యువర్ మ్యారేజ్ లైఫ్. నీ యొక్క జీవితంలో దేవుని యొక్క విధానము కలిగిన వివాహిక జీవితం ఉండనట్లుగా ప్రార్థన చేయండి. A family life according to God's word is the place of his peace, his joy, his tranquility and his purpose. ఎక్కడైతే దేవుని విధానంలో ఉన్నటువంటి కుటుంబం ఉంటుందో అక్కడ శాంతి, సమాధానము, ఆనందము, సంతోషం కలిగి ఉంటాం. Yes. Heavenly Father, we pray and commit. పరలోక ముందున మా తండ్రి, మేము ప్రార్థిస్తున్నాం, వీరిని మీకు సమర్పిస్తున్నాం. Dear brother and sister into thy faithful hands. నీ నమ్మకమైన హస్తాలకు మా సహోదరుని, సహోదరుని అప్పగిస్తున్నాం. We pray, dear Lord, that thy word may be laid as a foundation for these two lives. ఈ మీరు ఇద్దరు జీవితాలకు నీ వాక్యపు పునాదిని మీరు వేశారు. And that these two lives may build according to the pattern.
ఆ మాదిరి చొప్పుననే వీరిద్దరి జీవితాలు కట్టండి. లార్డ్ అండ్ వి నో దట్ యువర్ ప్రామిస్ గ్లోరీ అండ్ ప్రెసెన్స్ విల్ బి దేర్ పోర్షన్. నీ యొక్క వాగ్దానము, నీ యొక్క మహిమ, నీ యొక్క సన్నిధి వారికి భాగమై ఉండనట్లుగా చేయండి. లార్డ్ దట్ దే విల్ గివ్ ఎ క్లియర్ పిక్చర్ ఆఫ్ క్రైస్ట్ అండ్ ద చర్చ్ దే విల్ గివ్ ఎ క్లియర్ పిక్చర్ ఆఫ్ గాడ్ హింసెల్ఫ్ in and through their marriage. వారి యొక్క వైవాహిక జీవితం ద్వారా దేవునిని మరి క్రీస్తును సంఘమును వారు ప్రతిబింబింప చేసేలా చేయండి వారి జీవితాలను. Lord God, we pray that your word will work in them. They will be a new wine skin for the wine to be poured. హల్లెలూయా. నీ యొక్క వాక్యము ద్వారా నేను ప్రార్థిస్తున్న వారిలో నూతనమైనటువంటి ద్రాక్షారసము పోయబడి వారు నూతన ద్రాక్షారసపు తిత్తులాగా ఉండునట్లుగా చేయమని ప్రార్థిస్తున్నాం. మూవింగ్, కదులుతూ, ప్రవహిస్తూ, అది పులుసుపారుతూ, స్ట్రాంగ్ అనుగా, రోజు రోజుకి బలము నందుతూ, ద లైఫ్ ఆఫ్ క్రైస్ట్ మూవింగ్ అండ్ ఫ్లోయింగ్ గ్రోయింగ్ and moving on to the fulfillment of God's eternal purpose. దేవుని నిత్యపు ఉద్దేశములోనికి చేర్చబడినట్లుగా వారి జీవితంలో ఈ యొక్క జీవము కదులుతూ బలపరచబడుతూ అది ముందుకు సాగునట్లుగా చేయము. Lord, they will learn to deny their soul life. వారి యొక్క స్వయపు జీవితాన్ని త్యజించువారుగా చేయండి. Yes, they will have many occasions, God. అనేక సందర్భాలు రానై ఉన్నాయి. And help them to keep their lives individually and as a family flexible. వారి యొక్క రాబోయే జీవితంలో అనేక రాబోయే జీవితంలో వచ్చేటువంటి ప్రతి పరిస్థితులు కూడా నీ వాక్యానుసారముగా వారు మలచబడుతూ మార్పు చెందుతూ ముందుకు సాగువారుగా చేయండి. నీ బిడ్డలను ప్రభువా నీ నమ్మకమైన నీ సన్నిధిలో ఇక్కడ నిలబడి ఉన్న ప్రతి ఒక్కరి గురించి మీకు వందనం తెలియజేస్తున్నాం. వారు ఎక్కడి నుంచి వచ్చినప్పటికి ఈ రోజున నీ యొక్క స్వరమును వారు స్పష్టంగా వినున్నట్లుగా చేయండి. Who has instituted that vaari yokka vaivahika jeevithalu kuda neevu sthapinchinattuga undunattuga cheyam. A desire to know your way, O God. Nee yokka margamunu telusukunnattuga vaarla yokka aashanu puttinchandi. Many barns which are empty, aneka kotlu khaaliga unnayi. Attractive, nice to see, చూడడానికి చాలా బాగున్నాయి కానీ, బట్ ఇట్స్ ఆల్ ఎంప్టీ, అవన్నీ ఖాళీగా ఉన్నాయి. ఆయన ఎవ్రీవన్ ఇస్ డూయింగ్ దేర్ ఓన్ విల్, ప్రతి వారు తమ సొంత ఇష్టం చేస్తున్నారు. ఐ విల్ నా ఇష్టం నా ప్రకారం నేను చేస్తాను అంటున్నారు. ది వాయిడ్ ఆఫ్ యువర్ ప్లాన్, యువర్ పర్పస్, యువర్ లైఫ్, నీ యొక్క జీవితం, నీ యొక్క ప్రణాళిక చొప్పు వ్యతిరేకంగా చేస్తున్నారు. ఫాదర్, ప్రే దట్ దేర్ మే బి సమ్ హార్ట్స్ దట్ వుడ్ టర్న్ అండ్ సీక్ ఆఫ్టర్ యు. ప్రభువా, ఇక్కడ ఉన్న కొద్ది మంది అయినా వారి హృదయాలు మార్చుకుని నీవారు నిన్ను వెతికే వారుగా చేయండి. సమ్ ఆఫ్ యువర్ ఓన్ డిసైపుల్స్ లార్డ్ జీసస్, మీలో యువర్ ఓన్ చిల్డ్రన్ మే ట్రూలీ రిపెంట్ అండ్ టర్న్ దట్ దే మే రియలీ బి అవైలబుల్ టు యు యాజ్ న్యూ వైన్స్. వారు పశ్చాత్తాపడి ఇక్కడ ఉన్నటువంటి నీ బిడ్డలు పశ్చాత్తాపడి వారి జీవితాలు మీకు అందుబాటులో ఉన్నట్లుగా చేయండి. హెల్ప్ ఈచ్ వన్, ప్రతి వారికి సహాయం చేయండి. Give you all the glory and praise. సమస్త మహిమ గంత ప్రభువా మీకు ఇస్తున్నాము. Lord, we pray that you will lead us further on to the solemnization of this marriage. ఈ వివాహ కార్యక్రమంలో జరపడానికి కూడా మీరు మాకు ముందుకు నడిపిస్తారని ప్రార్థిస్తున్నాం. Lead us and guide us, Lord. మమ్మల్ని నడిపించండి. Let thy presence, నీ సన్నిధి, thy word, నీ వాక్యము, and let thy holy spirit join these lives. ఈ యొక్క నీ పరిశుద్ధాత్మ ఈ యొక్క జీవితాలను కలపండి నాయన. In Jesus most precious name we pray. యేసుక్రీస్తు వారి శ్రేష్టమైన నామమున ప్రార్థిస్తున్నాము మా తండ్రి. Amen. Amen. Please be seated. దయచేసి కూర్చోండి. For a few moments, we'll quickly go on to the solemnization. త్వరగానే మన యొక్క మిగిలిన వివాహ కార్యక్రమాన్ని